నవ్యాంధ్రప్రదేశ్ లో సిఐడి విభాగం పరిపాలన గుంటూరు నుంచి నిర్వహిస్తామని ఏపీ డీజీపీ రాముడు తెలిపారు. గుంటూరు మెడికల్ కళాశాల వెనుక ఉన్న పోలీస్ క్వార్టర్ స్థలంలో సిఐడి నూతన కార్యాలయ భవన నిర్మాణానికి డీజీపీ రాముడు శంకుస్థాపన చేశారు. 2500 చదరపు గజాల్లో 3.50 కోట్లతో సిఐడి కార్యాలయం భవన నిర్మాణం చేపడుతున్నామని తెలిపారు. కార్యాలయ నిర్మాణం పూర్తయిన తర్వాత ఇక్కడి నుంచే సిఐడి కార్యకలాపాలు కొనసాగిస్తామని చెప్పారు.